এরপর আমরা সবাই সম্মিলিতভাবে জাতীয় সঙ্গীত পরিবেশন করব। আপনারা প্রত্যেকেই উঠে দাঁড়াবেন এবং জাতীয় সঙ্গীতে অংশগ্রহণ করবেন। জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা, पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल बंग विंध्य हिमाचल जमुना गंगा उच्छल जलधि तरंग, तब शुभ नामे जागे तब शुभ आशीष मागे, गाहे तब जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता, जय हे जय हे जय हे जय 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 हे। এখানে সমাপ্তি ঘোষণা করছি।